용인시는 세월호 침몰 사고 유족에게 조금이라도 도움이 되길 바라는 뜻에서 희생자에 대해 용인 평온의숲 화장시설 사용료를 전액 감면하기로 결정했습니다. 시는 사용료 감면과 함께 화장시설 우선 배정, 분향소 설치, 특별 지원반 운영 등으로 희생자 유족들의 불편이 없게 할 방침입니다. 시는 이번 사고 후 용인 네버 벚꽃 축제 등 이벤트성 행사를 전면 취소하고 공직자 회식과 각종 모임 등을 자제하는 등 국민적 애도 분위기에 동참하고 있습니다.